엔진이 이제 주는 사랑이 절대 당연하다고 저희는 생각 안 하고, 그만큼 주는 게 있으면 저희도 또 드려야 되는 게 있잖아요. 그 생각 하나로 이제 이 무대를 준비해 왔던 것 같습니다. 그만큼 주어진 엔지니어분들의 사랑을 어떻게 하면은 누구보다도 멋있고 누구보다도 당당하게 증명할 수 있을까 항상 고민이 많았던 것 같아요. 또 와준 엔진 너무 사랑하고 감사하다는 말씀 드리겠습니다. 하나, 둘, 셋. 첫띠 오자마자 물 원샷 때리. So come
4명이서 뭘 또 이렇게 준비를 했나 하는 표정으로 바라보고 있는 것 같은데 뭘 것 같아요? 뭘까요? 모른 척 해줘요. 와. 모른 척 해주다.